హాయ్ ఫ్రెండ్స్, మీ ఇంట్లో ఎవరైనా గురక పెడుతున్నారా? అయితే ఇలా చేద్దాం. గురక కారణంగా మన పక్కన నిద్రించే వాళ్లకు కలిగే ఇబ్బంది చిన్నదేం కాదు. చూసేందుకు ఫన్నీగా కనిపించినా అనుభవంలోకి మాత్రం చాలా చిరాగ్గా అనిపిస్తుంది. బరువు ఎక్కువగా ఉండటం, ఆల్కహాల్ అలవాటు ఉండటం వల్ల గురక సాధారణంగా వస్తూ ఉంటుంది. నిద్రించే సమయంలో ముక్కు గొంతు ద్వారా గాలి సరిగ్గా ఆడకపోవడం వల్ల ఆ చుట్టుపక్కల కణాలు వైబ్రేట్ అవుతాయి. అందువల్లే గురక వస్తూ ఉంటుంది. భాగస్వామి అంటే ఎంతో ఇష్టం ఉన్నప్పటికీ గురక వల్ల వారికి దూరం కావలసిన పరిస్థితి కూడా తలెత్తవచ్చు. గురకను తగ్గించుకోవడం కోసం స్థూలకాయాలు బరువు తగ్గించుకోవడంపై శ్రద్ధ పెట్టాలి. క్రమం తప్పకుండా వ్యాయామం చేయడం వల్ల కూడా ఫలితం ఉంటుంది. పొగ తాగే అలవాటు ఉంటే వెంటనే మానేయండి. ఆల్కహాల్, నిద్ర మాత్రలు, మత్తు పదార్థాలకు దూరంగా ఉండాలి. రోజు ఒకే సమయానికి నిద్రకు ఉపక్రమించాలి. నిద్రిస్తున్న భంగిమను మార్చుకోవడం వల్ల కూడా ఫలితం ఉంటుంది. వెల్లకిల పడుకునే వారు పక్కకు తిరిగి నిద్రిస్తే కొంతవరకు సమస్య తగ్గవచ్చు. నోటిని తెరిచి ఉంచి దవడను ఎడమవైపు తిప్పి 30 సెకండ్ల పాటు అలా ఉంచాలి. తర్వాత కుడివైపుకు కూడా అలా చేస్తే ఫలితం ఉంటుంది. ఇలా ఈ ఎక్సర్సైజ్ని రోజుకు కొన్నిసార్లు చేయాల్సి వస్తుంటుంది. ఇలా చేస్తే కొంచెం ఫలితం ఉంటుంది. ఆలివ్ ఆయిల్, తేనెను 1/2 టీ స్పూన్ మోతాదులో తీసుకుని నిద్రకు ఉపక్రమించే ముందు తాగితే ఫలితం ఉంటుంది. గ్లాసు వేడి నీటిలో 1/2 టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగితే గురక పెట్టడం కొంచెం తగ్గుతుంది. ఈ చిట్కాలు పాటించినప్పటికీ మీకు గురక తగ్గకపోతే వెంటనే డాక్టర్ని తప్పక సంప్రదించాలి. అది ఫ్రెండ్స్, చూశారు కదా ఇవాల్టి చిట్కా. మరిన్ని వీడియోస్ కోసం తప్పక సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్.